아이폰이야, 아이폰? 아이폰. 그린 거 좀 보여줄래요? 첫 장부터. 아니, 첫 장은 안 돼. 이거. 이것만 찍어, 이거 찍어. 그리고 두 번째 장. 그 다음까지. 토끼님. 아이폰. 여기다 지하철에서 그린 거야, 방금? 어? 지하철에다 그린 거야? 아니. 여기까지 남대문에 갈 때 그랬고 갈 때 절반 그리고 방금 또 절반 그린 거야? 여기부터는 여기에서 그릴 거야. 이제 뭐 그릴 거야? 이제 엄마가 추천해봐. 엄마 그려보세요. 엄마 얼굴만 그려. 엄마 얼굴만 그려보세요. 마스크가 안내 말씀드립니다. 검은색. 불법 촬영 회의 전은 관련법에 따라 7년 이하 징역 또는 5천만 원 이하의 벌금에 처해집니다. 불법 촬영을 발견하거나 학교역, 대신의 장관, 전도범죄 신고센터, 엄마는 그렇게 생겼어? 실시하시기 바랍니다. 이번 역은 엄마 완전 무섭게 생겼네. 어깨 통증 전문, 생선 전문가로 가실 분은 엄마 화날 때. 나가시기 바랍니다. This stop is only wrong. 엄마 머리카락은 The station number is 144. The doors are on your right. 삼성역에 여성타운으로 가실 고객께서는 이번 역에서 내리셔서 이번 엄마 모자도 그려줘야지. 살짝 됐어. 엄마야. 갔습니다. 엄마. 무서워. 엄마 지금 엄마가 엄마를 찔러보고 있어. 오빠 봐. 엄마 지금 땀을 흘리고 있어. 이 엄마야. 일본도 됐다. 됐어?